నా ఫోన్ వచ్చి 12,000 అమ్మాయి మీతో మాట్లాడుతున్నాను. ఇదొకే అనిపిస్తే నేను తినాలి. దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నావు. అట్లా నమ్మకమేంటి? నా సిస్టర్ ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకోగలవు. నా ఫోన్ తీస్తే నా ఫోన్ తీస్తాను. నువ్వు ఎవరిదే కాల్ చెప్పి కలిపో. ఇస్తావా ఇవ్వ ఇస్తావా ఇవ్వ ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటా చెప్పు తీసుకుంటాను. ఇస్తావా ఇవ్వ ఫోన్ ఇవ్వ ఇస్తావా ఇవ్వ చెప్పు తీసుకోవాలంటే నీ వాళ్ళు మాట్లాడు. లేదు అసలు ఏంటండి దాన్ని పట్టుకోండి అమ్మాయి నచ్చండి రా. కొంచెం